1948년 기적처럼 세워진 나라 이스라엘. 그 중심에는 한 남자가 있었습니다. 다비드 벤구리온. 그는 유대 민족의 오랜 꿈을 현실로 만든 인물. 이스라엘 독립 선언을 이끌고 초대 총리로 나라의 기반을 다졌습니다. 벤구리온은 이렇게 말했습니다. 믿는 자에게만 기적은 찾아온다. 불가능을 가능으로 바꾼 지도자 다비드 벤구리온. 그의 말처럼 믿음은 언제나 역사를 움직입니다. 저의 영상이 유익하셨다면 구독과 좋아요 부탁드립니다.